Hi guys, assalamu alaikum. Welcome back to our channel, Sylheti Couple, and I'm back with another video. So in today's video, আজকে আমি আপনারার লগে শেয়ার করমু অইলো গিয়া আমি নাইওর আইছি আমার আম্মার ঘরো। তো অনেকে লাইক ইউটিউব থাকি অনেকে তারা জানছইন যে আমি নাইওর আইছি, তো তারা কইরা কি যে তুমি তো বলে নাইওর গেছো, লকডাউনে নাইওর, তো থুড়া ভিডিও আমরার লাগি শেয়ার করো, থুড়া থুড়া ক্লিপ। সো আমি কিতা করছি, like what we doing at my mom's house, ওটা আমি রেকর্ড করছি আর কি জিনিস থুড়া থুড়ি করি, কই আমার ইউটিউবের ফ্যামিলির লগে আমি শেয়ার করমু, আর ইউটিউবের মাঝে মেমোরি হিসাবে থাকবো আর কি, লকডাউনের মাঝে নাইওর যে আইছি। আর আমি জানি অনেকে কমেন্ট করবায় হারাম পুলিশ, আমি অলওয়েজ কই হারাম পুলিশ, কমেন্ট করবায় যে লকডাউনের মাঝে নাইওর কিতার লাগি গেছো। ওয়েল, আমি তো, ইয়েস, আজকে ভিডিওর মাঝে আমি কুনু মুখ দেখাইতাম নায়, আমি আমার আম্মার গার্ডেন শেয়ার করলাম। ও দেখো বাঙালি গার্ডেন, আর ও দেখো ইংলিশের গার্ডেন। ইংলিশের গার্ডেন দেখো কত সুন্দর, আর বাঙালির গার্ডেন দেখো সাঙ্গারি। গার্ডেনিং করা অইছে না ঠান্ডার লাগি, সো ইনশাল্লাহ আম্মায় সুমারও করবা। ওটার লাগি আম্মার একটা সাঙ্গারি, দুইটা সাঙ্গারি, আর ওই দেখো কত সুন্দর ইংলিশের গার্ডেন কইরা থইছে। এনিওয়ে গাইস, আমি শেয়ার করলাম, ফুল ভিডিও দেখবা আর এনজয় করবা। ফুল ভিডিওর মাঝে আছে আমরা কিতা খাইলাম না খাইলাম, কিতা করলাম না করলাম। আমি সবটা রেকর্ড করতে আছলাম, বাট টাইমের কারণে আর ভিডিও বেশি লম্বা অই যাইবো, তার লাগি আমি সবটা রেকর্ড করছি না, থুড়া থুড়া ক্লিপ রেকর্ড করছি। So I hope আপনারা এনজয় করবা। আর যদি এনজয় করইন, দেন আমার ভিডিওটা ফ্রেন্ডস অ্যান্ড ফ্যামিলির লগে শেয়ার করবা, আর লাইক করবা, and nice nice comment করবা, অ্যান্ড অলসো আমার চ্যানেলরে সাবস্ক্রাইব করবা। And thank you for watching, guys. Enjoy করো। Also sorry guys, আমার ভিডিওটা থুড়া লম্বা অই গেছে, সো কেউ মাইন্ড করো না, আর ফুল ভিডিওটা দেখো। আম্মার ঘরো যাওয়ার বাদেউ আম্মায় পিঠা করছইন, চিতল পিঠা, হুটকির ভর্তা দি খাইবার লাগি সবে। সো আমরা সবে মিল্লা চিতল পিঠা আর হুটকির ভর্তা দি খাইছি। আম্মার ঘরো যাওয়া মানেউ ফ্লোরো বইয়া খানি, আমরা সবে ট্রাই করি স্ন্যাক বা কিছু, ফ্লোরো বইয়া আমরা সবে মিল্লামিশা সবে একখানো বইয়া খাই। আর I think সবে একলগে বইয়া মিল্লামিশা খাইলে খানির একটা আলাদা মজা অয়। আমার ভয়েস ওভার দিতে গিয়া আমার জিভর মাঝে পানি আইয়ার, ওটা দেখিয়া মনে কর আমি আবার খাইতাম। অ্যান্ড সরি, আমার ভাঙ্গা ভাঙ্গা ভয়েস লাগলো, আমার শরীরটা থুড়া খারাপ আছিল, ঠান্ডা লাগি গেছে, that's why আমার মাত বই গেছে গলার মাঝে, বই গেছে নি কইন? ইয়া, I think বই গেছে coin. But anyway, দেখতা পারবায় কিলাখান লাগে, যে টেস্টি লাগে, ইয়াম্মি লাগে। So that was our evening snack. বাদে আমরা ভাত খানিত বইছি, আম্মায় আমরার লাগি রানছিলা। যেহেতু আমরা দুইও বইন নাইওর গেছলাম, রাত্রে আম্মায় আমরার লাগি খানি রেডি করছিলা। অনো এই হুকনা হুটকি যে কইন, ওটারে আম্মায় ছেইচ্চা, বাদে অনিয়ন আর কাঁচামরিচ দিয়া আর লবণ দিয়া মাখাইছলা আমরার লাগি। ইটা আমার ফেভারিট, যে মজা লাগে। বাদে ইনো আম্মায়, I think, মুলা দি কিতা রানছইন, আর অনো শিওর নায়। চিকেন রানছইন আর বোয়াল রানছিলা উড়ি দি, আর মাছের খাখরি করছিলা। সো আমরা সবে মিল্লা একখানো ভাত খাইরাম, that was evening snack. বাদে আমি আর কিতা করছি, রেকর্ড করছি না। আমরা আম্মার ঘরো গেলে আর কি কিতা করি, নাইট ড্রেস পিন্দি আমরার দিন যায়। আমরার ফুরুত্তারে আমার বইনে, দুইও বইনে লুক আফটার করে, আর আমার আম্মা লুক আফটার করইন। সো ব্রেকফাস্টের নাস্তা আমরা ওটা দি করছিলাম। বাদে এই ইভিনিং টাইমও আমরা লেটে উঠা ব্রেকফাস্ট করি আর লেটে উঠা খানি খাই। ইভিনিং টাইমও আমরা যেহেতু আম্মার ঘরো যাই, আমি একদিন খানি খাবাইমু, আমার বইনে একদিন খানি খাবাইবা সবাইরে, বাদে আমার ভাইয়ে একদিন খানি খাবাইবা সবাইরে, আমার আম্মা আব্বায় একদিন সবাইরে খানি খাবাইবা। তো আমরা সবে মিল্লা মিল্লা বারা থাকি খানি আনিয়া সবে এনজয় করি। তো আমি ওদিন খানি আনছিলাম, ও দেখো, ওটা সবটা আমি আনছিলাম, আর আমরা সবে মিল্লা খাইছি। আর এই ভিডিওর মাঝে খালি বেশি অংশ খানির ছবি দেখবায়, বিকজ আমি রিয়েলাইজ করছি যে আমি ব্লগিং করাম এই 2 দিন বাদে। সো আমার কিতা কিতা করছি আমি অতটা রেকর্ড করছি না, খালি খানিউ রেকর্ড করছি, তো আমি খানিউ দেখাইমু তোমরারে। গাইস, তো দেখো, আম্মার ঘরো রাইত কয়টা বাজে? 3:30টা। রাইত 3:30টার সময় নুডলস বানাই আমরা খাইরাম। জম্বির লাখান হারি রাইত জাগ থাকি, আর পরে ব্রেকফাস্ট ইতা কইরা বাদে ঘুমাই। ইয়াল্লা, তুমি পানি লড়াইও না তে। ইয়া গো, যে মাতবার লাগিয়ে দিতা না, guys. But yes, আম্মার ঘরো আইলে লেট নাইট আড্ডা চলে, আর আড্ডা দিতে দিতে আমরা খানি খাই। সো আমরা 3 o'clock নাইটো I think আমরা ওটা বানাইয়া খাইছি। আর ইনো দেখরায় আমরা ফ্লোরো জাগা করছি। কার কার মনো আছে মামুর বাড়ি গেলে ফ্লোরো ঘুমাইবার? আমার মনো আছে, আমি আমরা মামা বাড়ি গেলে আমরা সব মিল্লা ফ্লোরো ঘুমাইতাম, বিকজ এদেশো তো কম কম জাগা, জাগা অয় না সবের ঘরর মাঝে, বেডরুমো। সো আমরা ফ্লোরো সবই ঘুমাই। সো আমার আম্মার ঘরো গেলেও, তারার তিন বেডরুমের ঘর, বাট স্টিল আমরা গেলে সব জাগা অয় না, তো আমরা নিচে ফ্লোরো জাগা করিয়া ঘুমাই, যে এনজয় করি। আমরার ফুরুতায় তো যে এনজয় করইন, তারা একলগে সব ঘুমাইবা, ইনো যে এনজয় করইন। অলরেডি দেখতা পাররা আমার ফুরি কি এনজয় করের, খোলামেলা পাইছে যে এনজয় করের। So that was night. Morning উঠতে আম্মায় বাংলাদেশি ট্রেডিশনাল ব্রেকফাস্ট বানাইছইন। ওয়েল, ট্রেডিশনাল নায়, বাংলাদেশো কার কার মজা আছে, জাউ কইরা বাদে পিয়াইজরে ভাইজ্জা খাইতা। সো ওটা আমার আম্মায় প্রায় সময় বানাইন, বাংলাদেশো খাইন, আম্মায় এদেশো বানাইন সব সময়, আমরা খাই, মজাই লাগে, আখতা আখতা খাইলে মজা লাগে। সো বেশি অংশ আমার আম্মার ঘরো গেলে আম্মায় ওটা বানাইন, তো আমরা সবে খাই। অনে চলুকা ইভিনিংও কিতা খাইছি দেখাই। ইভিনিংও আমরা আবার, that was breakfast, ব্রেকফাস্টো আমরা ওটা খাইছি, পেট ভরি গেছে, আর ভাত খাইছি না। বাদে ইভিনিংও আমার আম্মায় আমরার লাগি স্ন্যাক বিরান করছইন, ডাইলের বড়া, সমোসা, কাবাবস আর all that. So আমরা আবার সবে একখানো ফ্লোরো বইয়া সবে খাইছি। সবে একসাথে খাইলে যে মজা লাগে, আমার গেছে যে মজা লাগে। সো আমরা সবে আম্মার ঘরো গেলে সবে একখানো বইয়া সবটা খাইতা। এর বাদে রাইসও তুমি একবার খাইবায়, বাট সবে একখানো বইয়া খাইবায়। বাদে স্ন্যাক ইতা খাওয়ার বাদে আর কেউ ভাত খাইছইন না। বাদে আমার আম্মায় কইরা লেট, কিতা খাইতায়, কিতা খাইতায়। বাদে আমার বইনে কিতা করছইন, তাইন কইন আমি কিতা মিষ্টি বানাইমু, রসমলাই বানাইমু, তোমরা সবর লাগি খাইতায়। বাদে আমার বইনে রসমলাই বানাইছইন, and this was really, really tasty, guys. তাইন হারা হারা বানাইলিছইন কম সময়ের মাঝে, but it was so tasty. আর অত মিঠাও আছলো না, যে মজা লাগছিল। দেখতে লাগের না অত টেস্টি অইছে করি, বাট আসলে অনেক মজা আছিল। আমার বইনে যে বানাইছইন, আমরা যে এনজয় করছি। অ্যান্ড আমার ভিডিও দেখিয়া I hope আপনারাও এনজয় কররা। অত খানি দেখিয়া কিবা কইরা, ইতা খালি খায় কিতাবে। আমার আম্মার ঘরো গেলেই খালি খানি আর খানি, আর কিচ্ছু নাই। খানি, খানি, খানির উপরে খানি। বাদে আমার বইনে তাইন বারা থাকিয়া খানি আনাইছইন না, তাইন আনাইছইন ডেজার্ট সবের লাগি, আইসক্রিম আনাইছইন, সবে কইরা আইসক্রিম খাইতা। বাদে তাইন বক্স দি, ওটা বক্সের রেস্টুরেন্টো আইসক্রিম বেচে, ওটা বক্সের আইসক্রিম আনাইছইন। আর দেখো আমার ফুরি কত খুশি অইছে। So, and then ইনো দেখরা ইলিশার এন্ডা, আমার আম্মায় বড় বড় দুইটা ইলিশা রানছইন, তাইনের দামান্দ হকলর লাগি। সো বেসিক্যালি ই ব্লগ আমরার অইলো গিয়া জানুয়ারির আছিল, গাইজ। জানুয়ারিত আমার আম্মার ঘরো হলিডে গেছলাম, আর এভরি জানুয়ারিত পয়লা বছর হামাইলেই আমার আম্মায় তাইনের দুইও দামানরে দাওয়াত দিয়া খানি খাবাইন। ও হারা বছর তো খাবাইনই, বাট বছরের পয়লা, সরি, বছরের পয়লা অলওয়েজ আমার আম্মায় তাইনের দামান তারারে দাওয়াত দিয়া ওটা মজার মজার খানি খাবাইবা অলওয়েজ। তো যেদিন থাকি আমরা বিয়া অইছে, অলওয়েজ বছরের পয়লা আমার আম্মায় তারারে দাওয়াত দেইন, দাওয়াত দিয়া আম্মায় খানি রাইন্দা তারারে খাবাইন। আর আমার আম্মার খানি দেখতে যেলাখান, খাইতে এর চেয়ে আরও বেশি মজা। আমার আম্মার ঘরো গেলে খালি আমরা ভাত খানি লাগে, বিকজ আম্মার খানি অত মজা অয় কি ফালানি যায় না, লাইক না করা যায় না, খাইতাম নায় আম্মা, খানিই লাগে। ও দেখো ভাই, আমার হাজবেন্ডে বইয়া কি খাইরা, তাইন তো যে এনজয় করইন খানি, যে মজা অয়। আসলে আমার আম্মার খানি দেখতে যেলা, এর থাকি আরও বেশি মজা অয় খানি। দেখতেও দেখে কি সুন্দর লাগের, আপনারা কইতা পারবা যে সুন্দর লাগের দেখতে। খানির কালার যদি সুন্দর অয়, তো বুঝতা পারবা খানি খাইতেও মজা অয়। তো আমার আম্মার খানি অনেক মজা। আম্মার গেছ থাকি আমরাও কুকিং শিখছি, আমি আর আমার বইনে। আমরার খানি অত বাদ অয় না, অত বালা অয় না, ঠিক আছে, বাট আম্মার, I think সকল আম্মার খানিই মজা। আমার নায় আর তোমার নায়, সকল, all the mothers in the world, সবের খানিই এখন different different test থাকে, different different flavour. So সকলেরটাই মজা অয়, খালি আমার আম্মার একলা নায়, আমি আমার আম্মার একলা তারিফ করি না, সকলের মা বাপের খানি, মার খানি মজা অয়। তো ভাত খাওয়ার বাদে আমরা লাঞ্চও ভাত খাইছলাম, আর অনে অইলো গিয়া ইভিনিংও ভাত তো লাঞ্চও খাইলিছি, আর ইভিনিংও আর কে ভাত খাইবো, ভাত খাইতো না, একবারই ভাত খানি পরে সবে একলগে বইয়া। তো বাদে আমার আম্মা এখন কুন্তা স্ন্যাক খাইলাই, বাদে আমার ভাইবে আর আমার বড় বইনে তারা ওটা স্ন্যাক বানাইছইন, ব্রেডের পাকোড়া ফার্স্ট টাইম বানাইছলা, it was really nice, R pasta বানাইছইন, বানাই আমরা সবে আবার এনজয় করি খাইছি। কার কার ওলা বড়ই গুট্টা খাইতে মজা লাগে। বাংলাদেশের লাখান, বাংলাদেশে যে গুটনি দিয়া খাইন, বাদে তুকারিরে, আমরাও আমার লাখান চিচ্চা খাই। যারা যারা খাইছইন না, খাইয়া দেখতা পারবা, ট্রাই করিয়া যে মজা লাগে, তুকার উঠে আর যে মজা লাগে। আমরা অলরেডি 2 দিন আগে খাইছি কইরা, অনে আবার খাইরাম, আতসি লাগছে। That looks good. ওইবার লইয়া আমরা দুইবার খাইয়া আছি বড়ই চাটনি গুট্টা। চলো। তোমরা দেখতা পাররায় কি সুন্দর ভর্তার কালার অইছে, সেইচ্চা যে করছইন, আর যে মজা আছিল, একবারে বাংলাদেশর লাখানি টেস্ট করছে, সেইচ্চা বাদে, বাপরে বাদে, এতে সব তরে সেইচ্চা, আবার করছইন আধা ছেঁচা রাখছইন, ফুল ছেঁচছইন না। আর অনেস্টলি যে মজা আছিল, আমরা সবে তো যে এনজয় করছি। মানে আমি দেখাইমু আমার ভাইয়ে কিতা আনছইন আমরার লাগি। সো আমরা যাওয়ার বাদে আমার ভাইয়ে কইন, তোমরা সব যেবলা নাইওর আইছো, আমি তোমরার লাগি বড় বড় কিং প্রন আনমু। I think এটা সাইজে আছিল 8 point something, I don't know, but বড় বড় আছিল। আর আমার ভাইর আতের কিং প্রন রানলে কি তাইন যে রানতইন যে মজা অয়, আমরা সবে ভালা পাই। সো আমার ভাইয়ে অলওয়েজ আমরারে কিং প্রন রান্দা খাবাইন। তো আমরা নাইওর গেছি বাদে ভাইয়ে কইন, আমি আজকে তোমরার লাগিও কিং প্রন, আমরা আইতাম এই সময় কইন, তোমরা যাইও না, আজকে থাইকো, আমি তোমরার লাগি কিং প্রন আইনা রান্দা খাবাইমু। ভাই বইন থাকলে একটা আলাদা মায়াই থাকে। সো বাদের যেদিন আমরা আইতাম, এর আগের দিন আমার ভাইয়ে কিং প্রন আইনা নিজ আতে রাইন্দা আমরা বইনাইনরে খাবাইয়া দিছইন, আর আমরার জামাই অকলরেও খাবাইয়া দিছইন। ওই দেখো আমার জামাই কি এনজয় কররা খানির মাঝে। So yes guys, আমার আম্মার ঘরর অতখানি ব্লগ আছিল। আমি আবার যাইমু, মানে এপ্রিলো হলিডে আইরো নাইনি, আবার যাইমু আমার আম্মার ঘরো হলিডে। তো ইনশাল্লাহ আবার গেলে আমি আবার রেকর্ড করমু, কিতা কিতা করি না করি। আর অফকোর্স আম্মার ঘরো গেলে ছক্কা খেলা তো ডেফিনেটলি অয়, আর ছক্কার মাঝে আমি আর আমার ছোট বোন অলওয়েজ উইন করি। তো ওই দেখতা পাররা আমি উইন করছি। That was our vlog, guys. I hope আপনারা এনজয় করছইন খানি দেখিয়া। আর যদি ভালা লাগে দেন প্লিজ শেয়ার করো ফ্রেন্ডস এন্ড ফ্যামিলির লগে, আর সাবস্ক্রাইব করতে ভুলিও না। Thank you for watching, guys. আর আমার বকবক হুনার লাগি thank you, love you all, take care and Allah Hafiz.